ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، من أصبح منكم آمنا في سربه معافى في جسده وعنده قوت يومه فكأنما حيزت له الدنيا. މީހަކު އޭނާ ހެނދުނު ކުރީ، އޭނާ ހޭލީ، އޭނާގެ އަހުލުވެރިންނާ މެދުގަ އަމާންކަން އިޙްސާސްވާ ޙާލުގަ، އޭނާގެ ނަފްސަށާ، އޭނާގެ ޢާއިލާގެ މީހުންނާ، އަނބިދަރިންނާ، ރަށުގެ މީހުންނާ މެދުގަ އެއްވެސް ބިރުވެރިކަމެއް ނެތް، އަމާންކަން އިޙްސާސްވާ ޙާލުގަ، އަދި އޭނާގެ ހަށިގަނޑު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޮޑެތި ބަލިތަކުން ސަލާމަތްކުރައްވާ ހެޔޮ ޢާފިޔަތުގައިވާ ޙާލުގަ ކަމުގަ ވެފަ، އެ ދުވަހު ކާނެ އެއްޗެހި އޭނާ ލިބިގެންވާ ކަމުގަ ވާނަމަ، އޭނާގެ މިސާލަކީ މުޅި ދުނިޔެ އެމީހަކަށްޓަކާ ހުޅުވިފައިވާ، މުޅި ދުނިޔެ އެމީހަކަށް ލިބިފައިވާ މީހެއްގެ މިސާލެއް. ވިސްނަވާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބަޔާން ކުރެއްވީ، އަޅުގަނޑުމެން މިއަދު މި ލިސްޓު ކުރާ އެންމެ އަސާސީ ކަންތައްތައް، ބޭސިކް ނީޑްސް، ދިރިއުޅޭނެ ގެ، އަމާންކަން، ކާނެ ތަކެތި، އަދި ޞިއްޙަތު ސަލާމަތުން ހުރުން. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ މިކަންތައް ފުރިހަމަވެ، އެ ދުވަހުގަ އޭނާ ކާނެ އެއްޗެހި އޭނާ ލިބިފައިވާ ވަރަށް، އެ މިންވަރު އޭނާ ލިބިފައިވުން ފުދެޔޭ، މުޅި ދުނިޔެ އޭނާ ލިބުން ފަދައޭ. މިއީ އަޅުގަނޑުމެން މި ރަށްރަށުގަ އަމާންކަމާއެކުގަ އަޅުގަނޑުމެންގެ ނަފްސަށް، އަޅުގަނޑުމެންގެ އަނބިދަރީންނަށް، ރަށުގެ އަހުލުވެރިންނާ މެދުގަ އެއްވެސް ބިރުވެރިކަމެއް ނެތި، އަޅުގަނޑުމެންގެ މުދާ ސަލާމަތުން ހުންނާނެ ކަމާ މެދުގަ އަމާންކަން އިޙްސާސްވާ ޙާލުގަ މި އުޅޭ އުޅުމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ޙަދީޘް. މި ނިޢުމަތްތައް ލިބުން މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޅި ދުނިޔެ އަޅުގަނޑުމެންނަށްޓަކާ ހުޅުވާލިހާ، މުޅި ދުނިޔެ އަޅުގަނޑުމެންނަށްޓަކާ ލިބިފައިވާހާ ބޮޑު ނިޢުމަތެކޭ. އެހެންކަމުން އަޅުގަނޑުމެން މި ލިބިފައިވާ ނިޢުމަތްތަކާ މެދުގަ ޝުކުރުވެރިވެ، އެކަންކަމާ މެދުގަ އަޅުގަނޑުމެން ހިތް ހަމަޖެހިގެންވާ ޙާލުގަ އަޅުގަނޑުމެންގެ ދުވަސްތައް ހޭދަކުރެވޭތޯ ބަލަންވާނެ. ޙަޤީޤަތުގަ މީ ޢަދަދު ނުކުރެވޭހާ ގިނަގުނަ ނިޢުމަތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވާ ފަދައިން މުޅި ދުނިޔެ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ފަދަ.